นั่ง วางมือลงให้เหมาะเจาะกับเฮานั่ง ตั้งกาย พยายามตั้งกายให้ตรง ยืดโตขึ้นจักหน่อย วางขาให้พอดี เอิ้นว่านี่คือการบริกรรม บริกรรมคือการทำร่างกายให้สมดุล เฮ็ดจั่งใดสินั่งได้นานๆ เอาง่ายๆ ว่าบ่ให้ เฮ็ดจั่งใดจั่งสิบ่ปวดแข้งปวดขา บ่หงุดหงิด แต่ว่านั่งใหม่ๆ มันจะอึดอัด นั่งยืดโต คือพุทธเจ้าว่า อุชุงกายัง ตั้งกายตรง ดำรงสติมั่นไว้เฉพาะหน้าในลมหายใจเข้าออก การตั้งกายตรงมันเฮ็ดได้ยาก ขี้คร้านเฮ็ด แต่ว่าคันเฮ็ดไป คันจิตเฮาเริ่มเข้าสู่อุปจารสมาธิ กายสิตรงเอง คันไปสู่อัปปนาสมาธิ กายสิตรง เฮาก็สิฮู้ว่าตรงดิ่ง เริ่มเบา จิตก็สิเริ่มเบา กายก็เริ่มเบา จิตก็สิเบา แต่นั่งใหม่ๆ นี่ กายหนัก จิตก็ฝืดเคือง อึดอัด นั่งแล้วก็หายใจเข้า ลูบเอาความรู้สึกไว้ ลงกระทบริมฝีปากหรือจมูก เข้าไปหยุดอยู่ท้อง ยืดไว้ หยุดลมหายใจจักหน่อย รู้ทั่วกาย ตั้งแต่ฝ่าเท้าขึ้นมาฮอดหัว ตั้งแต่ฝ่ามือฮอดหัว อันนี้สำหรับผู้ที่เข้าใจเรื่องการฝึกระดับหนึ่งแล้ว มันง่าย เฮ็ดจั่งซี้ บ่หาไปไล่ทีละขั้น ปล่อยลมหายใจออก หายใจเข้าหยุด เพ่งไปที่นิ้วมือนิ้วตีน ปล่อยลมหายใจออก หายใจเห็นลมกระทบผ่านช่วงอกลงไปฮอดท้องหยุด เพ่งลงไปเห็นท้องปุ้ง มันสัมผัสกับผ้า หัวผ้า ปล่อยลมหายใจออก หายใจเข้าหยุด เพ่งไปดูที่หัว หน้าผาก หน้าตาเจ้าของ หู หายใจออกไป หายใจเข้าหยุด เบิ่งหน้าอกกระเพื่อม ร่องอก หน้าอก ปล่อยลมหายใจออก หายใจเข้าหยุด เบิ่งท้องปุ้ง เบิ่งโครงสร้าง ตั้งแต่ช่วงอกลงไปกระดูกเป็นลันเป็นลัน หยุด หายใจออก หายใจเข้าลงไปฮอดขาพับ กระตุ้ยก้นกบ ปุ้งท้องไว้ เห็นความปุ้ง ลมหายใจค่อยออก หายใจเข้าลูบหัวเข่าพับทั้งสองข้าง หัวปลายตีนอยู่จั่งใด หายใจออก อย่าถิ่มลมหายใจ หายใจเข้า รู้ลมกระทบผ่านช่วงอก หยุด พิจารณาเส้นผมเกศา ผมดำแล้วกลับหงอก หายใจเข้า หยุดลมหายใจ ดูขนตามร่างกาย หายใจออก หายใจเข้า หยุด เบิ่งเล็บมือเล็บตีน ทั้ง 10 นิ้ว หายใจออก หายใจเข้า หยุด รู้ลมหายใจกระทบ หยุดลมหายใจ เบิ่งหนังห่อหุ้มร่างกาย ทั่วสะพร่างร่างกาย อุปมาบ่ต่างกับกระสอบ หายใจออก หายใจรู้ลมกระทบจมูกผ่านช่วงอกไปฮอดท้อง หยุดลมหายใจ รู้เข้าไปถึงเนื้อ ในหนังมีเนื้อ ทุกส่วนของร่างกาย หายใจเข้าดูกระบุงตา กะโหลกศีรษะ ดวงตา จมูก คันบ่มีฮูดังแล้วก็เป็นกากวาก แก้วหู หายใจออก หายใจเข้าเบิ่งปาก แข้วทุกเหล่ม ฟันอยู่ในปาก มันยังครบหรือบ่ครบ ลิ้นอยู่จั่งใด หายใจออก หายใจเข้าเห็นกายกระเพื่อม ยืดจุดลมหายใจไว้ ลงปูเข้าไปทางใน โป่งเข้าไปฮอดตับฮอดปอด คันผู้ใดเคยเห็นรูปก็สิพอคิดออกทันที หายใจออก หายใจเข้าหยุด ดูลงไปฮอดหัวใจเต้นทุบ ทุบ ทุบ เพ่งไปที่หัวใจ หายใจออก หายใจเข้าเห็นลมกระทบส่วนผ่านช่องอกไปหยุด ท้องปึ้งขึ้นจักหน่อย ดูลงไปฮอดกระเพาะ หายใจออก หายใจเข้า ลู่ลงไป หยุดลมหายใจ เบิ่งลำไส้ ลำไส้เฮาเป็นขด เป็นขด เป็นขดลงไป ฮอดทวาร หยุด หายใจเข้า ฮู้ลมกระทบจมูกหน้าอก ท้องหยุดลมหายใจ ไปฮอดอวัยวะน้อยใหญ่ หม่องเยี่ยวก้นต่างๆ ปล่อยออก หายใจเข้าไป รู้โครงสร้างของร่างกายกระดูก ตั้งแต่หัวจรดฮอดปลายตีน นิ้วมือทุกส่วนเป็นกระดูกทั้งหมด หายใจออก หายใจเข้าเบิ่งนิ้วมือเป็นโครงกระดูก ปราศจากหนังห่อหุ้ม ปราศจากเนื้อใน ปราศจากเอ็นดึงรัด เป็นโครงกระดูก หายใจเข้า รู้ลมหายใจ แล้วก็หยุดลมหายใจไว้ท้อง เพ่งเข้าไปดูหน้าอก ส่วนอก กระดูกเป็นลัน เป็นลัน เป็นลันลงไป หายใจออก หายใจเข้า หยุด โอ้ ตั้งแต่ข้อต่องอนต่อลงไปหาก้นขบ เป็นกระดูกสันหลัง เป็นข้อ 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 เป็นข้อลงสุด หายใจเข้าออก เข้า หยุด ฮู้โครงสร้างการนั่ง ตอนนี้กระดูกนั่ง กระดูกนั่ง หายใจออก หายใจเข้า ดูโครงสร้างกระดูกนั่ง แกนกลางในกระดูกก็มี ข้อต่อต่างๆ ลึงรัดด้วยเอ็นหนัง เอ็นข้อ หายใจออก หายใจเข้า หยุด แล้วก็ทำความรู้ถึงเนื้อหนัง เนื้อที่หุ้มกระดูกเป็นชั้นๆ ขึ้นมา หายใจเข้า ฮู้ลมกระทบ พยายามให้ฮู้ลมกระทบ คำว่าหายใจเข้านี่ก็คือพยายามให้ฮู้ลมกระทบให้ได้ บ่แม่นสักแต่ว่าเว้าซื่อๆ ฮู้ลมกระทบผ่านโตแล้วก็หยุดลมหายใจ หยุดลมหายใจแล้วก็พิจารณาเบิ่งใจเจ้าของ มันคิดหยังแหน่ หายใจออก หายใจเข้าแล้วก็หยุด เบิ่งกาย เห็นกายที่นั่ง เห็นลมหายใจผ่านช่วงเข้าไป หยุด เห็นความร้อนในกาย วืบ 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 เป็นธาตุไฟ ความร้อนนี่คือธาตุไฟ เพิ่นว่า หายใจเข้าหยุด รู้ถึงน้ำลาย รู้ถึงเลือดที่อยู่ในกาย ไปหล่อเลี้ยงทุกส่วน นี่คือธาตุน้ำ หายใจเข้าหยุดลมหายใจ พิจารณาเห็นลมเข้าลมออก ลมในเบื้องท้อง ลมในกายในทุกส่วน ดังอู้อากโกกเกกในท้อง ลมช่องว่าง ลมกระทบจากภายนอกก็ฮู้ คือพัดลมกระทบ หายใจเข้า เห็นลมกระทบฮอดไปฮอดท้อง หยุด พิจารณาเห็นเนื้อหนัง เห็นกระดูกโครงสร้างเหล่านี้ เพิ่นเอิ้นว่าธาตุดิน ดินมากอง หายใจเข้า หยุด รู้ลมหายใจแล้วสัดไก ทุกสิ่งอย่าง ดิน น้ำ ไฟ ลม สี่อย่างรวมประชุมกันเป็นร่างกาย เอิ้นว่ารูปกาย รูปกายตัวตั้งอยู่นี่ หายใจเข้าออก รู้ถึงความฮู้เมื่อกี้ รูปกายต่างหาก ลมต่างหาก ฮ้อนต่างหาก หนังในเอ็นต่างหาก เลือดต่างหาก แต่ตัวรู้ต่างหาก เห็นตัวรู้ เอิ้นว่านามกาย รูปกาย นามกาย คือตัวรู้อีกในรูป หายใจเข้า หยุดลมหายใจไว้ ฮู้ถึงผู้ตัวรู้ว่าเฮาฮู้ลมหายใจ ฮู้อาการ ฮู้ความสภาวะ หยุด ปล่อยลมหายใจออก หายใจเข้า หยุด พิจารณาเห็นความคิดปรากฏขึ้น มันคิดหยัง บ่คิด คิด คิดเรื่องหยัง ปล่อยมันออก หายใจเข้า หยุด พิจารณาตามความเป็นจริงว่า ตอนนี้มีความรู้สึกจั่งใดในกาย กายรู้สึกจั่งใด ฮ้อน เย็น ร้อน อึดอัด เบา หรืออึดอัด หายใจเข้า หยุดลมหายใจ พิจารณาดูกาย คันมันเย็นก็จุดใดเย็นแฮง คันมันฮ้อนก็จุดใดฮ้อนแฮง เพ่งดู เวทนาปรากฏเกิดขึ้น หายใจเข้า หยุดลมหายใจ เพ่งไปดูความคิด มันคิดเรื่องดีหรือเรื่องชั่ว มันคิดอดีตหรืออนาคต หรืออยู่ในปัจจุบัน หรือบ่คิด หายใจออก หายใจเข้า หยุดไว้ แล้วก็เพ่งไปดูว่าจิตเฮานี่ มีพละกำลังบ่ หรือท้อแท้หงอยเหงา จิตเศร้าหมองหรือจิตผ่องใส หายใจเข้า หยุด ชอบเบิ่งว่าเฮาฮู้กาย มีสติฮู้ทั่วกายบ่ หรือบ่ฮู้ หายใจเข้าขึ้นไป หยุด ฮู้ในจิตว่าจิตเจ้าของสว่าง หรือจิตเจ้าของมืด ตาเฮามืดหรือสว่าง เฮาหลับตา หายใจเข้า หยุดลมหายใจ ดูที่ว่าใจเฮาท้อแท้หงอยเหงา หรือห้าวหาญ อิ่มเอิบ มีความสุขหรือทุกข์ในใจ หายใจเข้า เพ่งดูจิต ว่าจิตนี่มีความอิ่มเอิบ เบิกบานปราโมทย์บ่ หรือจิตบ่มีหยัง มืดตื้อ อื้อ หายใจเข้า หยุด เอาความรู้สึกไปจับที่หู หูเฮานี่มันมีอาการฮ้อนเย็นเป็นใด ได้ยินเสียงหยังแหน่หรือบ่ได้ยิน ฮู้แล้วหยุด ปล่อยลมหายใจออก พิจารณาตามเบานี่ กายก็ตรงขึ้น ตรงขึ้น หายใจประคองหยุดเบาๆ เพ่งลงไปที่กลางท้องหรือเหนือสะดือหน่อยหนึ่ง จับความรู้สึกไว้กลางท้องเหนือสะดือหน่อยหนึ่ง ปล่อยออก หายใจเห็นลมกระทบจมูก ผ่านช่องอกลงไป หยุดไปกลางโต ฮู้โครงสร้างร่างกายทุกส่วนเป็นกระดูกกากซาก เนื้อหนังเอ็นกระดูก เหมือนกับเฮามองดูคนอื่น หรือเฮามองตนเองในกระจก รู้แล้วก็ปล่อยออก หายใจเข้า หยุดลมหายใจอยู่กลางช่วงอก เพ่งลงไป คราวเดียวมันก็ค่อยสว่าง กายก็สิตรง กายเริ่มเบา จิตเริ่มเบา กายก็เริ่มเบา เพราะเมื่อจิตเฮาบ่ยึดมั่นถือมั่นในกายเกินไป กายก็เริ่มเบาสบาย หายใจเข้า เอาความรู้สึกไปจับที่ความรู้สึกที่มีความรู้สึกในกาย กายเย็น กายร้อน กายอ่อน กายแข็ง กายนุ่มนวล เบาๆ ประคอง ตรงนี้ก็คือเข้าไปประคองจิต เขามีสติรู้ประคองสมาธิ เอาสติประคองสมาธิไปให้ตั้งมั่น เอาสมาธิย้อนคืนมาให้มีสติตั้งมั่น จอบซ้อม ทั้งห้อมซ้อมจอบเบิ่ง เหมือนกับเจ้าของเรือน จอบซ้อมเบิ่งขี้โจรสิเข้าเฮือน เฮือนนี่คือร่างกาย สติคือเจ้าของเฮือน ความคิดนั่นคือขี้โจร คือแขกสิเข้าเฮือน บ่ให้ออกไป นั่งซ้อมจอบความคิด จอบดู มันรู้สึกอยู่จุดใด เอาความรู้สึกไปจับจุดนั้น เหมือนกับว่าเฮือนเฮา เฮือนเฮามีสี่เสา เสาใดมันดัง เสาใดมันกระเทือน เสาใดมันโยก มันโค้ง ก็มองดูเสานั้น ตอนนี้สมมุติว่ามือฮ้อน ก็มองที่มือ หายใจเข้าหยุดเบิ่ง มันอุ่น อุ่น มันฮ้อน มันคัน มันหยังต่างๆ จั่งซี้ ลมหายใจสิเริ่มเบาลง เบาลง ถ้าเฮ็ดตามมา คือจั่งซี้ก็เริ่มเบา เบา เบา ประคองลมหายใจเบาๆ เหมือนกับบุรุษผู้ถือภาชนะน้ำอันเต็ม ย่างขึ้นสู่ที่สูงราบ ที่สูงขรุขระ พยายามมีสติบ่ให้น้ำฟงน้ำเฟียดเหี่ยออกจากภาชนะ ก็ย่อมก้าวขาโดยมีสติเบาๆ ประคองลมหายใจเบาๆ ให้เห็นลมหายใจไหลเข้าลิดๆๆ จ่อท้อง หยุดไว้กลางท้อง ภายใน จะมีความสว่างโพลงขึ้นภายใน ปล่อยลมหายใจออกไหล เบิ่ง สังเกต ทั้งห้อมซ้อมเบิ่ง หายใจเข้า เบิ่งร่างกาย ทั่วกาย กายนี่มีความรู้สึกเช่นใด หายใจเข้าหยุด เบิ่งจิตใจเจ้าของ จิตตอนนี้มันช่ำแช่มชื่น มีความสุข มีความสุขก็รู้ความรู้สึก จับความรู้สึกนั้นไว้ จับความรู้ความรู้สึกไว้เบาๆ คอยสังห้อมซ้อมเบิ่งเบาๆ รู้ทั่วกายสะพรั่งหมด รู้ลมหายใจเข้าออก รู้ว่ามันคิดหรือบ่คิด รู้ว่าฮ้อนว่าเย็น รู้อึดอัดหรือบ่อึดอัดในกาย ประคองไว้ หายใจ บ่ให้ถิ่มลมหายใจตลอด ตลอดแนวตั้งแต่เริ่มปฏิบัติ ยิ่งละเอียดก็ต้องคอยประคองลมให้ละเอียดลง ละเอียดลง จิตก็จะมีความเบาสบาย มีความสุข อิ่มเอิบปราโมทย์ ตาก็เริ่มมีความสว่างใสขึ้น คำว่าสว่างบ่เห็นหยัง แต่คันบ่าว่าอยากเห็นหยัง คือมันสว่างในตาเจ้าของ เบา บ่ต้องอยากเห็นหยัง คันเพ่งไปดูกระดูกในร่างกายก็เห็นกระดูกกากซาก เห็นร่างกายผู้ เพ่งเข้าไปในท้องก็เห็นลำไส้ ไส้ เห็นกระเพาะ เห็นลำไส้ เพ่งเข้าไปเบิ่งหัวเข่าก็เห็นหัวเข่าข้อพับ เห็นหนังเอ็นลึงรัดดึงกันไว้ เพ่งเข้าไปในกะโหลกศีรษะ ก็เห็นก้อนสมอง เพ่งเข้าไปเบิ่งดวงตา ก็เห็นกระโบกตา แล้วก็มีดวงตาน้ำใสๆ น้ำบริสุทธิ์ เพ่งเข้าไปเบิ่งดัง ก็เห็นโครงสร้างกระดูกอ่อนๆ ของดัง แต่ว่าในดังนั่นก็เป็นกระ โบกซื่อๆ เพ่งเข้าไปเบิ่งปลาก็เห็นแข้วมันยังจักเล่มเหี่ย เห็นว่าลิ้นเฮาอยู่ในอาการเช่นใด ดุ้นปิดปากหรืออ้าปาก แข้วกระทบกันหรือบ่กระทบกัน รู้ หายใจเข้า หยุด เบิ่ง สังเกตทั้งห้อง แล้วเฮาก็จะมีความสุขเบา กลับไปประคองที่เบาสบายไว้นานๆ พร้อมสิรับรู้เหมือนเรดาร์ ที่เขาจับคลื่นอาวุธ หมุนทุกทิศทุกทาง ถ้ามีอันใดปรากฏในกาย ฮู้ หายใจออก หายใจเข้า หยุด ทั้งห้อม ซ่อมเบิ่ง คิดเรื่องอันใดขึ้นมา พับ หยุด ฮู้ว่าเรื่องความคิดนี่มันมาจากอดีต คือผ่านมาแล้ว เพราะว่าอนาคตคือยังบ่ทันฮอด เฮาคิดไปก่อน ดีหรือชั่วก็ซ่าง ให้ฮู้มัน เอิ้นว่านี่คือสังขารปรุงแต่ง ให้หยุดมัน อย่าไปแล่น อย่าไปคิด อย่าไปปรุงเติม เพียงแต่หยุดฮู้ มันก็เซา อันนี้ก็ฝึกอานาปานสติส่ำนี้ เฮ็ดส่ำนี้ก็เบาสบาย มีความสุขอยู่ในปัจจุบัน และเป็นวิบาก ให้ค่อยเฮ็ดไปแล้ว ดูๆ ไวๆ ก็สิเกิดความชำนิชำนาญ จิตก็สิก้าวละเอียดลง ละเอียดลงตามขั้น ตามขั้น ตามขั้น เป็นอัปปนาสมาธิ ทรงไว้นานๆ จิตก็สิก้าว รู้ลมหายใจถึงสามฐาน รู้ร่างกายมั่นคง ไปสู่ปฐมฌาน มีกำลัง พละกำลัง บ่ขี้คร้านปฏิบัติ บ่ขี้คร้านนั่ง ที่บ่นั่งก็เพราะว่ามันเฮ็ดบ่ได้ ขี้คร้านหนหวย ก็ว่าเฮาบ่ได้เฮ็ดตามขั้นตอนที่บอกแนะนำจั่งซี้ คันมานั่งแล้วก็อยากให้สงบโลด มันก็เลยบ่ได้ นี่คือการฝึกอานาปานสติ พิจารณา ให้รู้เท่าทันใจเจ้าของ ตะล่อมหาวิธีเฮ็ดให้ใจเจ้าของตั้งมั่น ดูๆ บ่อยๆ เรื่อยๆ ต่อไปก็เฮ็ดให้มันตั้งมั่น จับอารมณ์ให้ได้ จับอารมณ์อันนั้นให้ได้ ว่าเวลามันตั้งอยู่จั่งซี้ ความรู้สึกเฮาเป็นจั่งใด กายเป็นจั่งใด จิตเป็นจั่งใด ความสติฮู้เมื่อเป็นจั่งใด จับให้ได้ จับให้ได้ เฮาพยายามวางให้มันถืก วางให้มันถืกทุกครั้ง ทุกครั้ง นั่งสมาธิทุกครั้งก็ต้องวางให้มันถึงจุดนั้น แต่ก็ยังถอยออกมาพิจารณา ยับเข้ายับออกให้ชิน จากนั้นก็จะมีความสุขเป็นวิบากต่อไป อันนี้พระพุทธเจ้าเพิ่นว่า บุคคลผู้เสียสละเหย้าเรือนมาควรจะทำให้เกิดมี เพราะนี่คือความสุขอันเกิดขึ้นในปัจจุบัน และมันสิเป็นวิบาก ถ้าพระโยคาวจรสมณชีพราหมณ์บ่สามารถเฮ็ดสิ่งนี้เกิดขึ้นในจิตใจได้ ก็บ่มั่นคงในพระศาสนา ก็บ่มีศรัทธาที่ปฏิบัติและนั่งสมาธิ ก็จะไกลห่างพระสัทธรรมคำสอนพระเจ้า แม้แต่สมาธิเบื้องต้นก็เฮ็ดบ่ได้ สิเอาความสุขมาจากไสภายใน เพราะนั้นความสุขภายในนี่มันเริ่มจากการทำจิตให้ตั้งมั่น สบาย เบา เย็น นุ่มนวล แล้วผู้ใดเฮ็ดคือเว้านี่ เข้าใจคือเว้านี่ คันเฮ็ดได้ล่ะ คนนั้นแม่นสิอยู่เฮือนอยู่ซาน เป็นโยมฆราวาสหรือพระสงฆ์ก็สิม่วน มีโอกาสนั่งสมาธิสังเกตซอม มันบ่มีแนวดูแนวเบิ่ง นั่งอยู่ดีๆ อาจจะฮ้อนมือวือๆ อาจจะฮ้อนหน้า นั่งอยู่ดีๆ อาจจะขนคิงลุกคิงตั้ง นั่งอยู่ดีๆ อาจจะขนลุกหยาบๆๆ สังเกตเบิ่ง ซอม จอบ ดู ตั้งอารมณ์ไว้ให้มั่นคงสบายสบาย สมควรเฮาก็จั่งถอยออก เปลี่ยนอิริยาบถได้ตามสบาย อันนี้แนะนำกัน ตั้งใจปฏิบัติก็จะเป็นตามขั้นตอน ถ้าใส่ใจก็เป็นคือเว้าทุกขั้นตอนไปเรื่อยๆ แผ่เมตตา